ఒలిచే ఇక్కడ కావాలి, ఒలిచే ఇక్కడ కావాలి. అన్ని చేపేనా? చేప తిప్పు, తిప్పు లేపు, పైకి లేపు చేపని. అలాగే ఏం కదమ్మా. అక్కడే కాకుండా చెక్కలు ఏమి లేవు కోసం తెచ్చాను చెక్కలు చెక్కలు దాచేసారు. చెక్కలు లేకుంటున్నారు. సినిమా కాదమ్మా, ఇది టీవీలో వస్తుంది వంట ప్రోగ్రాం. తీయలేదు కదా. నేను ఉడికిస్తాను, అయితే ఉడికిద్ది. ఆయన ఏదో చేసుకుంటారు. నీట్గా చేయమ్మా. రాగండి మరి అంతవరకు పోయి మాకు ఇందులో జనంది బాబుగా తలకాయ కోసినట్టు చక్కగా వచ్చాయి.